สวัสดีค่ะ กับสาวอีสานบ้านทุ่งเนาะค่ะ มื้อนี้เมนูแซ่บๆ ของเฮา ซุปบักมี่ค่ะ นี่ส้มผัก ส้มผักกะคั้นเองเมื่อ 3 มื้อที่แล้วค่ะ เป็นกำลังดีเลย อันนี้จะเป็นผัดถั่วงอกใส่หมูสับ เดี๋ยวมาแซ่บนำกันค่ะ เดี๋ยวซิมซุปบักมี่ก่อนเนาะ แซ่บ นี่ผักลวก ผักบ้านเฮาก็ผักกาดจ้อนเนาะค่ะ ขออนุญาตใส่มือแล้วกันนะคะ ซุปบักมี่ค่ะ ขั่วงาหอมๆ กระเทียมหัวหอม ตำบักพริกขั่ว แล้วก็เนื้อใส่เป็นพริกดิบ แซ่บๆ ค่ะ อร่อย อร่อย บักมี่ก็อ่อนดีๆ ไหมคะ มันหอมงาไหมคะ มันขั่วงาเนาะ เอ้า แซ่บค่ะ ส้มผัก ต้นหอมกับกะหล่ำ บักแข้งลวกค่ะ อร่อยจ้ะ ผัดถั่วงอกหมูสับกับข้าวท่า เข้ากันค่ะ ลองดูค่ะ ลองดู อร่อย อร่อยมากค่ะ นี่ซุปแบบอีสานเนาะค่ะ ใส่งา แบบว่าเฮาคั่วงา คั่วพริก กระเทียม หัวหอม ตำให้มันเข้ากัน แล้วก็บักมี่ต้มอะค่ะ เอาลงไปตำ ปรุงรสก็ใส่แค่น้ำปลากับน้ำปลา แซ่บแล้วค่ะ ซ่ำเนี่ย ซุปบักมี่อ่อน กำลังดี แซ่บนำกันกับสาวอีสานบ้านทุ่งเนาะค่ะ มื้อนี้ก็ขอฝากความแซ่บไว้กับซุปบักมี่ เดี๋ยวพ้อกันใหม่คลิปหน้าเนาะค่ะ